ทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนของพระผู้มีพระภาค ขอระลึกรำพึงเถิงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก น้อมถวายความเคารพแด่พระมหาเถระครูบาอาจ๋ารย์เจ้า ตลอดจ๋นเถิงบรรดาพระภิกษุสงฆ์องค์เจ้า เปื้อนสหธรรมิก ปี้เณรน้องเณรตังหลายทุกท่านทุกคน เจริญสุขสวัสดี สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ขณะนี้ท่านก่ำลังติดต๋ามรับฟังรายก๋านใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันปุ๊ด เวลา 5 นาฬิกาจ๋นเถิง 6 นาฬิกา เป๋นเวลา 1 จั่วโมงตวยกั๋น ดำเนินรายก๋านโดยอาตมาภาพ อนาลัย อนาลโย เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยตี้สาธุชนญาติโยมทุกๆ ท่าน สามารถติดต๋ามรับฟังรายก๋านได้ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต้องขออนุโมทนาขอบคุณกับเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสตร์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดฝายหินด้วยความเคารพ ตลอดจ๋นเถิงอนุโมทนาขอบคุณกับท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ตลอดจ๋นเถิงเจ้าหน้าตี้ทุกท่าน ท่านสามารถติดต๋ามรับฟังรายก๋านได้ตางสถานีวิทยุกระจายเสียง คลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง อนุโมทนากับคุณโยมรัตดา อินตางาม เจ้าของสถานีไว้ ณ โอกาสนี้ ตลอดจ๋นเถิงสถานีวิทยุกระจายเสียงทุกๆ คลื่น ตี้ทำก๋านกระจายเสียงออกอากาศ ลิงก์สัญญาณอยู่ ณ ขณะนี้ เถิงผู้อำนวยการสถานีตลอดจ๋นเถิงเจ้าหน้าตี้ทุกๆ ท่าน และท่านสามารถรับฟังตางช่องตางเฟซบุ๊ก หรือตางไลน์ตี้มีก๋านแชร์ เฟซบุ๊กไลฟ์ ไลน์ หรือแชร์ต่างๆ ออกไป หื้อบรรดาพุทธบริษัทผู้ฟังทุกท่านนั้นได้สดับรับฟังธรรม โดยตี้สาธุชนทุกๆ ท่าน สามารถตี้จะโทรเข้ามาร่วมในรายก๋านได้ในจ้วงต๊ายๆ ของรายก๋าน ตี้หมายเลขโทรศัพท์ 064 092 0919 064 092 0919 มาปะกับศรัทธาสาธุชนญาติโยมในวันนี้ ก็เป๋นยามเจ๊าของก๋านทักทายด้วยสายฝน ท่ามกลางช่วงเวลาของฤดูหนาว เป๋นเรื่องตี้แปลกพอสมควร ตี้กรมอุตุนิยมวิทยาก็ได้พยากรณ์ไว้ในตักเตือนในเรื่องของพายุ ซึ่งก็จะเข้ามามีส่วนทำหื้อเกิดฝนขึ้น ซึ่งก็ได้ตกวันก่อนนะ อยู่ประมาณสัก 2 วันแล้ว ห่านึ่ง แล้วมาเมื่อเจ๊านี้ประมาณตี 3 ฝนก็ได้ตกซัดห่าบะบะบะลงมา อาตมาภาพเองก็มากึ๊ดใจ๋ว่า โอ้ บ่าลังอินเทอร์เน็ตเนี่ย จะต้องล่มแหมรอบละก้า โจคดีนาบุญอินเทอร์เน็ตบ่ล่ม ก็ได้มาจัดรายก๋านหื้อศรัทธาสาธุชนได้ฟังกั๋น สาธุชนญาติโยมทุกๆ ท่าน เฮามาพิจารณาเถิงอินเทอร์เน็ตเนี่ย ถ้าเวลามันมีสายฝน มีลมหลวง มีความบ่เป๋นใจ๋ตางสภาพอากาศ ก็เป๋นเหตุเป๋นปัจจัยทำหื้ออินเทอร์เน็ตนี่ล่มลงได้ เมื่อมันล่มลงไป ก็เปรียบเตียมไปกับว่าเหมือนกับจิตใจ๋คนเฮาเนี่ยนะ จิตใจ๋นี่ก็โดนราคะ โทสะ โมหะ ความโลภ ความโกรธ ความหลงเนี่ยเข้าครอบงำนะ แทรกแซง ก็เป๋นเหตุเป๋นปัจจัยหื้อจิตใจ๋เฮาเนี่ยล่มลงจากศีลธรรมอันดีงาม ทีนี้ มีคำถามอยู่มากมาย หลายคนหลายท่าน ก็มาปรารภว่าจะเยียะจาใดดีน้อ หื้อเฮามีความสุขในปัจจุบัน สาธุชนได้สังเกตพ่องก่อว่า คนเฮาบ่าเดี่ยวนี้มีความตุ๊กข์กั๋นนัก ตุ๊กข์อันเกิดจากก๋านตี้เฮาจะต้องเลี้ยงชีพตั๋วเก่า เรื่องปากต๊องเป๋นเรื่องตี้สำคัญตี้สุด วันนี้จะเอาหยังมากิ๋นนะ เฮาจะเอาสตางค์ตี้ไหนเนี่ย วันพูกเนี่ยมาจ่าย นอนกึ๊ดนั่งกึ๊ด วันพูกเนี่ยเฮาจะไปเยียะว่าหากิ๋นตางใด ไปหาเงินหาทองไหน เออเฮ้ย ไอ้น้อยไอ้หล้านะ ก็ออกจากก๋านจากงานเหียละ เปิ้นเจิญหื้อออก เนื่องจากว่าเศรษฐกิจบ่ดี เปิ้นก็เจิญออกบริษัท เปิ้นมีนโยบายอย่างอั้น แล้วมันจะเอาเงินเอาทองตี้ไหนน้อ ไปผ่อนไปชำระ ไหนจะรถเครื่องมันกั๋น ลูกมันแหมสองคนลอ แล้วจะเยียะหือน่ะ แล้วก็เมียก็บ่มีรายได้อะหยัง นั่งเยียะก๋านอยู่ตี้บ้านเต๊อะ ก็ไปฮับจ้างเปิ้น ก็เป๋นกำกึ๊ด วันนี้เฮาจะต้องลุกออกจากตี้นอน จากตี้เฮาเกยนอนอยู่อย่างสบาย เมื่อลูกได้ลาออก ก็ต้องจ้วยกั๋นเยียะว่าหากิ๋น อะหยังตี้คนเฒ่าจะเยียะได้ก็เยียะ ก็กึ๊ดกั๋นอย่างอั้น จากตี้เกยกิ๋นดีอยู่ดี เกยใจ๊จ่ายสบายๆ ไปตี้ไหนก็จกก็จ่ายง่าย อี่แม่เอาสตางค์นี้ไว้กับตั๋วเน่อ ใค่กิ๋นหยังก็กิ๋น ซื้อก็ซื้อไปเต๊อะ อี่แม่ใค่ทำบุญสร้างกุศลตี้วัดนั้นวัดนี้ อี่แม่ก็เยียะไปเน่อ แต่แล้วกำตี้ลูกบอก สิ่งตี้เฮาเกยเยียะเกยทำมาตลอด เฮาก็ฮู้สึกว่าต้องอดออม ต้องเพียรพยายามตี้จะใจ๊จ่ายอย่างระมัดระวังตี้สุด เพราะว่าจิ๊นหมูก็แปง จิ๊นหมูแปง จิ๊นไก่ก็แปง จิ๊นไก่แปง ไข่อันเป๋นลูกของไก่ก็แปงตวยแหม ไข่แปงบ่ปอ น้ำมันลู่แปง น้ำมันหมูพ่องอย่างอั้น น้ำมันพืชพ่องอย่างอี้ อาหารอย่างอื่นนั้นก็ลู่จะขยับขึ้น ก็เป๋นตี้มาของกำว่าความตุ๊กข์ใจ๋ จักหน้าบ่เถิงหลัง เออ เฮาจะมีความสุขได้อย่างใดในชีวิตปัจจุบันเนี่ย เป๋นเรื่องตี้ดูเหมือนว่าไกลตั๋ว แต่ก็ใก้ตั๋วเหลือเกิน ความตุ๊กข์เหล่านี้เกิดขึ้นจากก๋านตี้เฮาต้องหาเลี้ยงชีพตั๋วเก่า เรื่องปากเรื่องต๊องเป๋นเรื่องตี้สำคัญตี้สุด เรื่องอื่นเรื่องใดนั้นก็สำคัญเหมือนกั๋น อย่างยกตั๋วอย่างเช่นเรื่องของก๋านกู้หนี้ยืมสิน เพราะด้วยความบ่มี พอเฮามีเงินมีทองจากก๋านกู้ยืมมาแล้วใจ๊จ่ายไป บ่ว่าเฮาจะใจ๊จ่ายเงินทองนั้นด้วยความระมัดระวัง ใจ๊จ่ายไปโดยตี้เฮาเอาไปใจ๊ประโยชน์แต๊ๆ หรือว่าใจ๊จ่ายไปโดยความสุรุ่ยสุร่ายนะ อันนี้ก็แล้วแต่ว่าเฮาจะเอาไปใจ๊อย่างใด สุดท้ายแล้วมันก็เป๋นตุ๊กข์ อินาทานังทุกขังโลเก เป๋นหนี้เป๋นตุ๊กข์ในโลก อย่างเปิ้นว่า วันพูกเปิ้นจะมาทวงแล้วเฮาจะเยียะอย่างใด เออ ปี้แก้วข้างบ้านน่ะ เฮายืมเปิ้นมา ยืมสตางค์มา 2,000 กู้วันนี้ขนาด 2,000 เฮายังบ่มีปัญญาจะใจ๊เปิ้นเตื้อ เฮาจะบอกเปิ้นอย่างใดดี อันนี้ก็ปัดเปิ้นไปละ บอกเปิ้นไปว่า ขอแหม 2 วัน บ่าเดี่ยวนี้ก็มา 2 วันละ ล่างบ่ล่าง ปี้แก้วจะเดือดหัว ดีบ่ดีบ่ปากฮ้อผ่อหน้ากับเฮาแหม เฮาจะไปเปิ้งใผดี เปิ้งปี้ก็เจ็บต๊อง เปิ้งน้องก็เจ็บใจ๋ จะเยียะสันใดหัวใจ๋บินบ้าง เออ แล้วจะเยียะหื้อเหีย อย่างอี้ก็เป๋นตุ๊กข์ญาติโยมตังหลาย เอ๊ะ ลูกหลานตานเต้า ไอ้น้อยนะมันยังบ่ปิ๊กมาเต้าบ่าเดี่ยวผ่อลอ บ่าเดี่ยวนี้ก็ 5 โมงละ ตุ๊เจ้าเปิ้นก็เตศน์ มันไปนอนตี้ไหน มันยังบ่ปิ๊กบ้านปิ๊กจอง เข้าบ้านเข้าจองก็บ่เข้ามา จะบ่ดีมันไปหนาวต๋ายเหียละกา หรือว่ามันจะไปอยู่ตี้ไหน เป๋นกำกึ๊ดหาหลานตั๋วเก่า กำกึ๊ดหาลูกตั๋วเก่า เมาเหล้าเมายา ไปยุบเหล้าอยู่ตังใด แล้วใผจะมาดูแลผ่อกอยอี่ป้ออี่แม่สู ใผจะมาผ่อกอยข้าเนี่ย เฒ่าชะแลแก่ชรามากู้วัน จะหาตี้เปิ้งตี้ไหน จะมาปิดต๋ายามสิ้นใจ๋ได้ ก็เป๋นกำกึ๊ด เป๋นกำกึ๊ดหลายสิ่งหลายอย่าง มีแต่กำว่าความตุ๊กข์ บางคนบางท่านปอจะมีเงินมีทองหน้อยก็ดีใจ๋อยู่ บ่เดือดฮ้อน ลูกหลานตานเต้ายังเป๋นข้าราชก๋าน ก็ยังปอมีบำเหน็จบำนาญเป๋นเครื่องปลอบใจ๋ดำรงชีพ แต่ปรากฏว่าตั๋วเก่ากลับมีโรคภัยไข้เจ็บอยู่กับตั๋ว โอ้ย มันยังบ่ต๋าย หื้อมันฮู้แล้วฮู้รอดเนี่ย ทรมานแต๊เน่อ ทรมานแต๊เน่อ จ่มหื้อตั๋วเก่า ก้ายสังขาราตั๋วเก่า เป๋นตุ๊กข์ตั๋วเก่า โดยธรรมชาติคนเฮานะ ใค่มีอายุมั่นแก่นยืนยาว 120 ขวบเข้าวัสสา แต่พอโรคภัยไข้เจ็บมาเบียดมาเบียน โอ้ มันบ่ม่วนอกบ่ม่วนใจ๋ ใหม่ๆ ก็พยายามอะ หมั่นเข้า หมั่นเข้า มันเกย เอาเข้าเข้า มันก้าย อันนี้ก็เป๋นตุ๊กข์แหมอย่างนึ่ง เฮาจะเยียะจาใดน้อ หื้อเจ้านายเนี่ยเข้าใจ๋เฮาพ่อง ว่าเฮาเนี่ยทุ่มเทหื้อกับงาน เปียรพยายามเหลือเกิน ตี้จะหื้อบริษัทของเฮา ห้างฮ้านของเฮา เกิดก๋านพัฒนา มีก๋ำไรต่อปี๋ เฮาก็จะอยู่ได้ตวย แต่อันนี้เจ้านายผ่อเฮาอะ หาว่าเฮาเนี่ยเป๋นคนขี้คร้าน ไอ้คนตี้มันเยียะก๋านพ่อง บ่เยียะก๋านพ่อง หลบหน้าหลบต๋า ยามเวลาเจ้านายมามันก็ไปเอาหน้าเอาต๋า ได้หน้าได้ต๋าไปเหีย หน้าไหว้หลังหลอก หน้ามือหลังมือ เฮาเยียะซื่อ เฮาเป๋นคนซื่อคนตรง ก็ปรากฏว่าสู้คนอื่นบ่ได้ เจ้านายก็มาติตายหมายจ๋าว่าหื้อเฮาเนี่ย อย่างมาบ่ม่วนใจ๋แต๊เน่อ จะออกจากงานก็ออกบ่ได้ บ่ฮู้จะเอาหยังไปกิ๋น อันนี้ก็เป๋นตุ๊กข์ ฝ่ายเจ้านายก็จ่มว่า โอ้ ลูกน้องมันยังมาบ่พัฒนาตั๋วเก่าเหียพ่อง ก็ยังมาบ่จ้วยกั๋นกำแล้ว ทำงานเช้าชามเย็นชาม มาเวลาทำงาน 8 โมง เลิก 4 โมง เยียะก๋านก็เมื่ออั้นเนาะ เอามอกมันแล้วเหีย บ่ได้กึ๊ดจ้วยกั๋น กึ๊ดจ้วยกั๋นเผื่อเหลือ หื้อกับองค์กรเฮา หื้อกับบริษัท หื้อกับห้างฮ้านของเฮา มันเจริญรุ่งเรือง เมื่อเจริญรุ่งเรืองแล้วเนี่ย เฮาก็จะอยู่ตวยกั๋นไปได้แหมเมิน เขาก็จะมีก๋านมีงานเยียะ อันเนี้ยพอหมดเวลาแล้วก็สดหนีกั๋นเหียหมดอะ ในงานก็ยังหลบๆ ซ่อนๆ เฮายังมาเป๋นตุ๊กข์แต๊เป๋นผู้นำเนี่ย อันนี้ก็เป๋นตุ๊กข์ เป๋นตุ๊กข์เนี่ยญาติโยมมันเป๋นภัยใหญ่ เป๋นภัยใหญ่ในวัฏสงสาร อันนี้แค่เรื่องเมื่ออี้นะ เรื่องตุ๊กข์แต๊ๆ ตี้พุทธเจ้ากล่าวเถิงก็คือเรื่องของความเกิด แก่ เจ็บ ต๋ายต่างๆ เนี่ย วัฏจักร แต่เอาแค่ก๋านใจ๊ชีวิตประจ๋ำวันนี้ก่อน ญาติโยม เฮาก็เป๋นตุ๊กข์นัก ก็มีกำท่องกำถามมาหาอาตมาว่า แล้วเฮาจะเยียะอย่างใดหื้อปัจจุบันเนี่ย เฮามีความสุข มันเป๋นกำถามตี้อาตมาก็สะอึกเหมือนกั๋นนะ เพราะเฮาจะบอกโยมว่า โยม โยมก็บ่ต้องไปสนใจ๋อะหยังสักอย่างก่ะ อยู่เฮาคนเดียวอะ มันก็อู้บ่ได้เหมือนกั๋นญาติโยม เพราะว่าเปิ้นเยียะบ่ได้อย่างนั้น คือคนทุกคนน่ะ ล้วนแล้วแต่มีจิตใจ๋ มีความคิด ล้วนแล้วแต่สะสมสั่งสมอุปนิสัยมาแตกต่างกั๋นโดยสิ้นเชิง ไปกับคนละเล็กละน้อย บางคนอาจจะคล้ายกั๋น แต่บ่เหมือนกั๋น 100% บางคนอาจจะแตกต่างกั๋นไปคนละสุดขั้ว ยกตั๋วอย่างง่ายๆ บางคนจะมีความอดทนในเรื่องนี้ แต่อาจจะบ่อดทนแหมเรื่องนึ่งก็ได้ บางคนอดทนเพื่อลูก ทำเพื่อลูกตลอด บ่ฮู้ บ่ว่าลูกน่ะจะเป๋นอย่างใดก็ต๋าม ด่าป้อด่าแม่ ค่ำขาราวี อย่างใดก็ลูกตั๋วเก่า ฮักมันจ้างมันเต๊อะ ไอ้น้อยนะ อีหล้านะ จ้างมันเต๊อะ อะหยังก็จ้างมันเต๊อะอยู่หั้นน่ะ ก็เพราะฮักลูก ฮักหลานตั๋วเก่า ฮักลูกยิ่งแล้วหลานยิ่งกว่า อดทนได้ แต่เมื่อใดป้อมันเมาเหล้ามาแล้ว กูบ่อดละ อย่างเงี้ย คนเฮามันอดไปคนละอย่าง แหมคนนึ่งข้ามเมีย เมียจะด่าปานใด เมียก็คือเมีย ก็ยังฮักอยู่ นะ จะเอาเงินเอาทองไปเล่นไพ่เล่นไฮโลอย่างใด เฮาก็ยังมานึกเถิงวันแรกๆ ตี้เฮายังมอบความฮักหื้อกั๋นด้วยความหวานชื่น ก็ยังหื้ออภัยเมีย เออ หื้ออภัยกั๋นไป แต่เมื่อใดก็ต๋ามนะ ตี้มันได้นอกใจ๋เฮาเนี่ย อันนี้บ่ได้ละ อันนี้เป๋นเรื่องเป๋นราว อย่างเอี้ยเป๋นต้น คือคนเฮามีขีดจ๋ำกัดความอดทนตี้แตกต่างกั๋นออกไป ญาติโยมตังหลาย ก็ยังมีกำว่าความตุ๊กข์เข้ามา แล้วเฮาจะเยียะใดหื้อสังคมปัจจุบันเฮามีความสุขอะ ดัชนีชี้วัดความสุขในปัจจุบันเนี่ย น้อยนะญาติโยม แล้วถามว่าฮู้ได้อย่างใด ก็ฮู้ได้กะ อาตมาเนี่ย ก็จะผ่อตางสื่ออินเทอร์เน็ตต่างๆ ศึกษาเฮียนฮู้ ตี้เขาไปโพสต์อะ คนปัจจุบันเขาก็จะจ่ม ถ้าเป๋นเรื่องของก๋านเมือง เศรษฐกิจ สังคมนะ ก๋านเมืองบ่ต้องอู้เถิงละนะ เป๋นเรื่องของก๋านเมืองไป ก็เป๋นฝักเป๋นฝ่ายแข่งขันกั๋น มันเป๋นเรื่องธรรมดา แต่ถ้าเป๋นเรื่องเศรษฐกิจเนี่ย มันเป๋นเรื่องตี้คนจะต้องมาจ่มกั๋น ก้าใจ๊ก้าจ่ายทุกวัน เบื่อหน่ายเดือดร้อนวุ่นวายกั๋นนะ โยงใยไปในเรื่องของก๋านเมืองตวยเอี้ย เนี่ย มันก็เป๋นตี้มาของกำว่าความตุ๊กข์ จะมาจ่มกั๋นเรื่องของอาหารก๋านกิ๋นขึ้นพ่องลงพ่อง อะหยังก็แล้วแต่ ล้วนแล้วแต่เป๋นตุ๊กข์กั๋นนัก สังคมก็มีความเป๋นตุ๊กข์ เรื่องอาชญากรรม เรื่องก๋านโจรลักเล็กขโมยน้อย อันนี้ยิ่งนักขึ้นกู้วัน เหตุผลนั้นก็เพราะว่า เศรษฐกิจบ่ดี เงินทองบ่มี บางคนตัดช่องน้อยแต่ปอตั๋ว ฆ่าตั๋วต๋ายไปก็มี บางคนบ่เถิงขั้นฆ่าตั๋วต๋าย ดับอนาคตตั๋วเก่าโดยก๋านไปปล้นร้านทอง ฮู้อยู่ว่าเปิ้นมีกล้องวงจรปิด ฮู้อยู่ว่าคนตังหลายมันนัก แต่ในเมื่อมันเอาไหนบ่ได้ไหนแล้วเนี่ย หน้ามืดต๋ามัวละ มันบ่ได้ตัดสินใจ๋ว่าเป๋นบุญเป๋นบาป บ่ต้องกึ๊ดละ มันบ่ได้กึ๊ดเถิงว่า ถ้าเฮาโดนยับมาลอ จะมีอะหยังเกิดขึ้นกับเฮา จะต้องเสียหน้าเสียต๋า จะต้องไปติดคุกติดคอก ป้อแม่ลอจะอยู่กับใผ ลูกเต้าเฮา เมียเฮาลอจะอยู่กับใผ ผัวเฮาจะอยู่กับใผ บ่กึ๊ดละ ขณะนั้นก็ตัดสินใจ๋ไปปล้น แล้วตี้สุดก็ถูกยับได้ อันนี้มันก็เป๋นล้วนแล้วแต่ความตุ๊กข์ทั้งนั้นน่ะ ญาติโยมตังหลาย เออ แล้วเฮาจะมีความสุขอยู่ได้อย่างใด ญาติโยม ความสุขตี้เกิดขึ้นเนี่ย มันเกิดขึ้นจากไหน พระพุทธเจ้าสอนหื้อเฮาเนี่ย ในเรื่องของกำว่าความยึดมั่นถือมั่น ญาติโยม ความยึดมั่นถือมั่นเนี่ย มันเป๋นเหตุเป๋นตี้มาของกำว่าความตุ๊กข์ตังหลายเหมือนกั๋นนะ เปิ้นฮ้องแหมอย่างนึ่งก็คือ ตัณหาความอยาก ถ้าเฮาลดความอยากของเฮาลงได้ ลดตัณหาความอยาก ลดความยึดมั่นถือมั่นลงได้ ผ่อนคลายลงแล้วเนี่ย ความสุขมันจะก้อยๆ เบ่งบานขึ้น สังเกตเต๊อะ ทุกวันนี้ตี้เฮาเป๋นตุ๊กข์เนี่ย ยกตั๋วอย่างว่า เฮาจะต้องผ่อนชำระบางสิ่งบางอย่าง อย่างรถรา อย่างตี้อาตมาเกยอู้ไว้น่ะ ถ้ามันบ่มีความจ๋ำเป๋นนะ โยมบ่ต้องถอยออกมาเตื้อ มีนักร้องท่านนึ่ง ตี้ถ้าเฮาติดต๋ามข่าวเนี่ย เปิ้นเพิ่งจะเสียชีวิตไปเนี่ย เปิ้นเกยเป๋นนักร้องตี้มีความยากจ๋น เป๋นคนสุพรรณ แล้วก็เปิ้นเป๋นคนตี้ตุ๊กข์ยากมาก่อน ความลำบากนะ สอนหื้อเปิ้นจะต้องเป๋นคนตี้อดออม จ๋นคนตังหลายมุมมองนึ่งบอกว่าเปิ้นเป๋นคนขี้จิ๊ แต่เปิ้นก็บอกว่ายอมฮับว่าเปิ้นเป๋นคนตี้อดออมนะ อาจจะดูขี้จิ๊ไป ตระหนี่ไป แต่สิ่งนึ่งตี้เปิ้นกึ๊ดได้ว่าเปิ้นบ่อยากจะปิ๊กไปเป๋นคนตี้ยากจ๋นแบบนั้นแหม เพราะกำว่ายากจ๋นน่ะ มันคือก๋านบ่มี พอบ่มีแล้วอาจจะโดนดูถูกดูหมิ่น ใค่ได้หยังก็บ่ได้ ต้องอดเอา ลูกเต้าไห้กิ๋นขนมก็บ่ได้กิ๋น ความลำบากยากจ๋นเนี่ย หมู่เฮาเข้าใจ๋กั๋นจัดดีอะ ฉะนั้นแล้วเปิ้นเลยเลือกในอันตี้จะฮู้จักใจ๊ชีวิต อยู่ด้วยความมัธยัสถ์ อดออมประหยัด และในตี้สุดเปิ้นก็บ่มีก๋านผ่อนอันใด บ้านหลังนึ่งเนี่ย ต๋อนแรกก็ราคา 2 ล้าน 2 ล้านเนี่ย เงินบ่ปอ ต๋ามประวัติของเปิ้นนะ 2 ล้านเงินบ่ปอ เมื่อเงินบ่ปอแล้วเนี่ย แตนตี้จะไปกู้ยืม หรือว่าผ่อนชำระ เปิ้นก็บ่ยอมทำ อดออมไปแหม เพื่อตี้จะได้บ้าน 2 ล้านนั้น แต่โจคฮ้ายหน่อย ช่วงนั้นเศรษฐกิจบ่ดี ก็ทำหื้อบ้านตั้งแต่ราคา 2 ล้านบาทต่อหลัง ราคาปุ้งไปเถิง 6 ล้านบาทต่อหลัง คือหลังนั้นนะ แต่เปิ้นก็บ่ละความเพียรพยายาม หันว่าหลังเนี้ยชอบตี้สุดละ ตอบโจทย์ ตอบกำถามสำหรับก๋านใจ๊ชีวิตของเปิ้น คือเปิ้นกึ๊ดดีแล้ว กึ๊ดดีแล้วว่าบ้านหลังเนี้ยเป๋นหลังตี้ชอบ เหมาะแก่ก๋านตี้เปิ้นจะมาอยู่มาอาศัยมุมนั้น จุดนั้น หลังนั้น จั๊นนั้น ลุ่มบน เป๋นอย่างนั้นอย่างนี้ อันนี้เปิ้นกึ๊ดละ ในตี้สุดด้วยความวิริยะอุตสาหะ ก็ฮอมเก็บเมียดสตางค์ไว้ แล้วก็ไปซื้อบ้านหลังนั้นในราคา 6 ล้านบาทได้ อันนี้เป๋นอัตชีวประวัติของนักร้องท่านนึ่งตี้ก่ำลังเสียชีวิตเนี่ย ตี้เป๋นข่าวกั๋นอยู่ ก็ก่ำลังสะท้อนหื้อญาติโยมว่า ถ้าเฮาลดความอยาก ความอยากของเฮาลงเนี่ย ฮู้จักกำว่าขันติ ความอดทน ไหนๆ เฮาก็ตุ๊กข์ยากมาเมินแล้วนี่ญาติโยม ถ้าเฮาลดความอยากของเฮาลง เฮาบ่ผ่อนชำระ ถ้าเฮาบ่จ๋ำเป๋นแต๊ๆ นะโยม บ่ใจ้เข้าต๋ำฮาว่าบ่มีหนี้ก็บ่มีหน้า เลิกเต๊อะโยม อันนี้บ่ใจ้ตัดสินใจ๋แตนโยมนะ แต่อยากจะเตื๋อนสติโยม ถ้าเลิกได้เลิก บ่มีหนี้ก็บ่มีหน้านั่นนะ มันจะนำปาหื้อเฮาตุ๊กข์นะโยม เฮาก็จะต้องบ่ล่วงซึ่งความอยาก ลดความอยากลง แม้ว่าเฮาจะตัดความอยากเหล่านั้นบ่ได้ แต่ควรจะลดความอยากลงนะ เหมือนกับนักร้องท่านเนี้ย พอได้เป๋นเงินก้อนแล้ว เปิ้นก็เอาเงินก้อนเนี้ย เงินสดเนี่ย ไปซื้อบ้านทีเดียวเลย ในยุคนี้สมัยนี้เนี่ย ถ้าหากว่าซื้อด้วยเงินสด บ่ว่ารถ บ่ว่าบ้าน บ่ว่าอะหยังก็แล้วแต่นะ คนขายก็บ่ใค่แฮปปี้เต้าใด แต่ถ้าผ่อนชำระเนี่ย ได้กิ๋นยาวๆ เนี่ย เขาก็ คือมันได้เงินเนาะ แต่หมู่เฮาก็ฮู้สึกว่าจะชอบผ่อนกั๋น ถ้าบ่จ๋ำเป๋นนะ แต่ถ้าจ๋ำเป๋นก็ว่าแหมเรื่องโยม จ๋ำเป๋นตี้จะต้องเอารถกระบะสักคันนึ่ง ซื้อของใส่ไปก๊าไปขาย หรือว่าจะต้องไปเยียะก๋านเยียะงาน นิคมอุตสาหกรรมนะ บริษัทนั้นบริษัทนี้จะขับรถเครื่องไปก็หลายกิโลนะ เนื้อก็หุ้มเหล็ก จะเอารถเก๋งเนื้อก็แปงเกินไป เกินความจ๋ำเป๋น เอารถกระบะดีกว่า พิจารณาแล้ว อย่างน้อยก็มือสองไป ช่วงนี้เงินบ่ใค่มีนะ บางคนก็ว่ามือนึ่งดีกว่า เพราะว่ามันแปงกว่ากั๋นไปแหมสัก 200,000 ปายบ่ได้ ก็อดเอาอี้นะ อันนี้ก็ปอฟังได้ญาติโยม บ่ใจ้ว่าบ่มีหนี้ก็บ่มีหน้า อันนั้นบ่แนะนำแต่ญาติโยมตังหลาย เพราะว่ามันจะนำปาหื้อเฮามีดัชนีชี้วัดความตุ๊กข์ขึ้นมานัก ลดความอยากลงเหียพ่องญาติโยม อาลัยอาวรณ์หาเขานัก ก็เป๋นตุ๊กข์ตั๋วเฮา ตุ๊กข์ตั๋วเฮา ลูกหลานตานเต้า ก็จะไปเยียะก๋านเยียะงานเข้ามาผิดเวลา ละอ่อนมันจะแหวนัก ก็ป่อยเขาเหียพ่อง จะไปจ้ำจี้จ้ำไซมันล้ำ ออกจากบ้านแหมอ เจาะเมาะเข้ามากำเดียวอย่าออกแหมแล้ว มันฟังแล้วมันบ่ม่วนหู แล้วมันก็บ่ใค่อยู่ใก้เฮาอะก่า มันก็ ยิ่งเฮาอายุนัก เขาจะว่าคนเฒ่าขี้จ่ม เฮาก็ต้องลดตั๋วเก่าลง เป๋นห่วงก็บอกเขา อู้เขาเหียกำสองกำ ย้ำเหียสักเตื้อก็ยังปอดี แต่จ่มแบ้มแบ้มแบ้มอยู่หั้นเนี่ย มันละอ่อนบ่าเดี่ยว มันความอดทนเขามันบ่เหมือนหมู่เฮาแต่ก่อน ป้อแม่เปิ้นว่าเฮาต้องฟัง ขนาดว่าเฮาจะแต่งงุมแต่งงานเอาผัวเอาเมียกั๋นเนี่ย ถ้าป้อแม่เปิ้นว่าอย่าเนี่ย เฮายังบ่เอาเลยมันก็ ป้อแม่เปิ้นต้องเอาหื้อกั๋น เพราะอะหยัง เพราะว่าทรัพย์สมบัติเปิ้นต้องก๋านหื้อลูกหื้อเต้าเนี่ยสบาย ต้องไปเอากับคนตี้มีฐานะอันใก้เคียงกั๋น หรือว่าฐานะดี แม้ว่าเฮาบ่ได้ฮักคนคนนั้นเลย แต่ก็อยู่ตวยกั๋นไป แล้วก็เมินๆ เถิงจะมีความฮักความเข้าใจ๋ อยู่ตวยกั๋นด้วยความ หันอกหันใจ๋ก็มี แต่บางคนบางท่านอยู่ตวยกั๋นแล้วบ่พด ก็ล้างลากั๋นไปก็มี อันนี้ก็ก่ำลังจะบอกว่าเฮานะฟังผู้หลักผู้ใหญ่เปิ้น ถ้าบ่ฟังเปิ้น เกิดว่าผิดพลาดขึ้นมา เปิ้นก็ซ้ำหัวเฮา ปิ๊กมานะ หันเน่อ กูว่าแล้วนะ ซ้ำหัวเนี่ย โอ้ มันเจ็บ อายจาวบ้านแหม ป๋ายบ่ปอเปิ้นคาดโต้ษไว้ว่า ถ้าบ่ฟังเนี่ย ทรัพย์สินศฤงคารเงินทอง ทรัพย์สมบัติต่างๆ เปิ้นจะบ่หื้อ ตัดออกจากก๋องมรดกอย่างเงี้ยเป๋นต้น เฮาก็เลยต้องฟังเปิ้น ต้องถูกคลุมถุงชน อันนั้นคือยุคสมัยตะก่อน แต่บ่าเดี่ยวเฮาจะเยียะอย่างอั้นบ่ได้ละญาติโยม ลูกหลานเฮามันบ่ฟังเฮาแล้ว เถิงฟัง เขาก็ฟังอย่างมีเหตุมีผล ถ้าเฮาบ่มีเหตุบ่มีผลไปอู้หื้อเขา ไปจ่มหื้อเขาแบ้มแบ้มแบ้ม เขาบ่ฟังแล้วนะโยม ฉะนั้นเฮาก็ต้องลดความอยากของเฮา ทั้งๆ ตี้เฮาอาจจะบอกว่า ก็เฮาเป๋นห่วงอะ เฮาหวังดีต่อเขาอะ ก็แม่น ความเป๋นห่วง ความหวังดีในตั๋วเฮา แต่อาจจะเป๋นสิ่งตี้ไปบั่นทอนจิตใจ๋เขาก็ได้ ฉะนั้นแล้วเฮาลดลง บ่ได้บอกว่าหื้อโยมดักเหีย บ่อู้บ่ใจ้นะโยม ลดความเกินปอดีหื้อมันลงมาอยู่ระดับตี้ปอดี อย่างเนี้ยเป๋นต้น ก็จะทำหื้อเฮานั้นเพิ่มความสุขขึ้น ลดความตุ๊กข์ลงได้ แหมอย่างนึ่ง เรื่องของก๋านกิ๋นก๋านใจ๊ก๋านจ่าย เรื่องปากเรื่องต๊อง ตี้ว่าเป๋นเรื่องตี้หนักตี้สุดเนี่ย ญาติโยม ความอยากตั๋วเนี้ย ลดลงเหียพ่อง อยากกิ๋นหยัง อยากกิ๋นนั้น อยากกิ๋นนี่ อ่ะ ไปกิ๋น KFC ไปกิ๋นห้างดัง ไปกิ๋นตี้หมูกระทะ ทำตั๋วหื้อมันเหมือนกับคนอื่นเปิ้น ทั้งๆ ตี้เฮาเงินในกระเป๋าเนี่ยก็แทบจะบ่มี อันนี้บ่แนะนำ ควรตี้จะลดความอยากของเฮาลง แต่ถ้าท่านไหนบ่มีปัญหา หักลบกลบหนี้แต่ละเดือนแล้วเนี่ย เงินเหลือฝากอยู่ อย่างน้อยก็เหลือฝากสัก 5,000 3,000 ก็ยังถือว่าเยียะได้ ไปกิ๋นได้ ไปอันนี้บ่ว่ากั๋น แต่ก๋านกิ๋นก๋านอยู่ต่างๆ เนี่ย เฮาก็ต้องสอนลูกสอนเต้า บางคนเนี่ยซื้อมา ซื้อมาตี้บ้านตี้จอง ป๋าตั๋วนึ่งบ่เล็กบ่เล่น กิ๋นเหียสองกำ เอาโจ้งโบ๊ะลงถังขยะเงี้ย ขนาดหมาแมวยังบ่ได้หื้อเลย แล้วเฮามากึ๊ดว่า โอ้ย คนตี้เปิ้นบ่มีจะกิ๋นเนี่ย เฮาจะเยียะจาใด ก๋านตี้เฮาเอาหยังมากิ๋นมาใจ๊ก็ต๋าม ญาติโยมตังหลาย เยียะหื้อมันคุ้มค่า และลูกเต้าเฮาเนี่ยตี้มีอยู่ เฮาต้องสอนเขาด้วยก๋านกระทำ สอนเขาหื้อมีความอดออม สอนเขาหื้อมีความอดทน หื้อฮู้จักคุณค่าของอาหาร ของเครื่องใจ๊หรืออื่นใดก็แล้วแต่ จะไปกิ๋นขว้างโบ๊ะขว้างบะ เหมือนกำบ่าเก่าเปิ้นว่า ป้อแม่ยังกิ๋นขว้างโบ๊ะขว้างบะ ป้อแม่ต๋ายละเป๋นบ่าหอยน้อยจานั่นน่ะ วันหน้ามันจะเป๋นอย่างใด เฮาบอกว่าฮักลูก แต่เฮาก็ต้องฮักลูกหื้อมันถูกตาง จะไปเป๋นลักษณะพ่อแม่รังแกฉัน วันนี้เฮาก็จะต้องสอนมัน เอาไม้แส้เหียพ่อง อาตมาตึงว่าไม้แส้น่ะดี ไม้แส้เฆี่ยนมัน บ่ใจ้เฆี่ยนหื้อต๋าย บ่ใจ้เฆี่ยนด้วยอารมณ์ แต่เฮาเฆี่ยนเพราะว่าเฮาฮัก ต้องสอนมัน ขณะเดียวกั๋น อะหยังตี้เฮาหื้อได้ก็หื้อ บ่ใจ้ว่าขี้จิ๊จ๋นบ่หื้อลูก ลูกมีปมด้อย เอามือจกปากเหีย ลูกหลานคนอื่นเปิ้นได้กิ๋น ลูกตั๋วป้อแม่มีตังค์ได้ขี้จิ๊บ่หื้อกิ๋น อ้างว่าสอนลูกหื้อฮู้จักอดออมเหียก่อน ฮู้จักบ่มีเหียก่อน วันหน้าก็กิ๋น อันนี้ก็จะก๋ายเป๋นปมด้อยละอ่อนแหม แต่ขณะเดียวกั๋นก็บ่ใจ้หมายความว่า เมื่อลูกเต้าคนอื่นเนี่ย เปิ้นมีกระเป๋านะ ราคาเป๋นสี่ซ้าห้าปัน ตั๋วเก่าบ่มีเงินขนาดนั้นก็ไปซื้อกระเป๋าในราคานั้นมาอวดกั๋น อย่างอี้ก็บ่ถูกแหม เฮาก็ต้องฮู้ฐานะตั๋วเก่า จ้างสอน จ้างอู้ จ้างใจ๊ชีวิตเป๋นต้นแบบหื้อกับลูกเต้า เฮาก็มีความสุข อาหารก๋านกิ๋นแตนตี้เฮาจะไปกิ๋นเนี่ย อย่างตี้ร้านดังๆ ตี้ห้างก็ดี อย่างตี้อาตมาอู้อะ อาหารต่างประเทศ โอ้โห ราคาแปง ราคาจานนึ่งเนี่ยตกอยู่ 200-300 บาทก็มี บางจานเนี่ยปาเข้าไปราคาเป๋น 500 ก็เฮาก็ลองเปลี่ยนมากิ๋นอาหารของเฮาเนี่ย ตี้เยียะเองก็ได้สำลำ เปลี่ยนมาเป๋นอาหารในบ้านเฮา เนี่ย อาตมาว่าได้ อย่างยกตั๋วอย่างอาตมาเนี่ย เกยเข้าไปตี้ห้าง ญาติโยม เฮามาผ่อสินค้าชิ้นนั้นเนี่ย มันวางขายตี้ห้าง แต่ก็บ่ได้บอกว่าเป๋นห้างไหนนะ เฮาบ่สามารถต่อได้เลยนะญาติโยม ห้างนั้นเนี่ย เปิ้นติดราคาไว้ 60 บาท ก็เฮามาแยงผ่อ มันก็อย่างเดียวกับบ้านปี้แก้วเนี่ย 60 บาทบ้านปี้แก้วขายทุกอย่าง 20 บางอย่างเนี่ยไปผ่อแหมร้านทุกอย่าง 10 บาทอย่างเงี้ย อาตมาก็เลยมากึ๊ดใจ๋ว่า เอ๊ะ ของชิ้นนี้เนี่ยเหมือนกั๋นเลย ยี่ห้อเดียวกั๋น ลักษณะเดียวกั๋นเลย แล้วก็วัตถุตี้ใจ๊ก็เหมือนกั๋นเลย ก๋านเขียนกำกับอะหยังต่างๆ ลงไปตี้หั้นเนี่ย ก็เหมือนกั๋นหมด มาตรฐานอุตสาหกรรม มอก. เหมือนกั๋นเลย มาอยู่ห้างแล้วจะได้ 60 แล้วไปอยู่ของขายเปิ้นฮ้องว่าโชห่วย บ้านทั่วไปของเฮาจะได้ต้องราคาแค่ 20 บาทตวย บางอย่าง 10 บาท ทำไมอะญาติโยม อาตมาก็มากึ๊ดใจ๋ว่า โอ้ บ่ซื้อละตี้นี่นะ อย่างน้อยเนี่ย ไปซื้อตี้ปู๊นก็ยังได้อุดหนุนญาติโยมคนไทยหมู่เฮา ยังได้อุดหนุนญาติโยมตี้เปิ้นบ่มีจะกิ๋นน่ะ เปิ้นมาขายกั๋นทุกอย่าง 20 บาท อาตมาตึงบ่ต่อละนะ ของอะหยังนี่ตึงบ่ต่อ ห้างเฮิ่งเฮายังบ่มีสิทธิ์ต่อเลย ต่อเปิ้นก็บ่ได้ ไปใค่หัวใส่ ไปว่าเฮาโบราณ แต่บ้านเฮานี่ไปอะ ซื้อผักซื้อไม้ ซื้อของใจ๊ ซื้ออะหยังนั้นอย่างนี้ เฮายังต่อได้ แม่ก๊า สามมัดซาวได้ก่อ ยังต่อกั๋นอยู่อะ แต่ลองไปลอ เข้าห้างไปลอ ถามลอ อันเนี้ย ห้าอัน 500 ได้ไหม นะ เพราะว่าตกว่าอันละ 120 อย่างนะ ห้าอันเนี่ย 500 ได้ไหม ต่อลงมา มันก็บ่ยอมอะฮะ มันบอกว่าไปอู้กับผู้จัดการคนเดียว มีหน้าตี้ขาย มันก็อู้ถูกของมันน่ะ แล้วเฮาลองมากึ๊ดอะ ญาติโยมตังหลาย บางสิ่งบางอย่างเนี่ย ถ้าเฮาลดความอยากของเฮา แล้วเฮามาใจ๊มาจ่ายอยู่เฉพาะตี้บ้านของเฮาเนี่ย ไปก่อนก็น่าจะดี อาหารก๋านกิ๋นอย่างบางเตื้อเนี่ย ลูกเต้าอยากกิ๋น KFC ก็อดเอาพ่อง บางอย่างก็ซื้อหื้อมันเหียพ่อง หื้อมันเฮียนฮู้นะ แต่บ่ใจ้หมายความว่า โอ้ บ่หื้อมันกิ๋นหื้อเลยก็บ่ดีนะ หื้อมันเฮียนฮู้ว่า เฮาควรจะอดออมนะ ประหยัดนะ ลูกเฮากิ๋นตั๋วนี้ยังจะดีกว่า เป๋นประโยชน์กว่านะลูกเนาะ นะ มันธรรมดาละอ่อน มันมีเหตุผล บางเตื้อมันก็จะฮบๆ ไห้ๆ บางครั้งเฮาสอนหื้อเขาฮู้จักได้กิ๋น เขาก็ดีใจ๋ บางครั้งก็ฮู้จักหื้อเขาได้อดเหียพ่องนะ ฝึกเขานะ มัชฌิมาปฏิปทา ตางสายก๋างนะ จะไปหย่อนนัก จะไปตึงนัก จิล้ำบ่หื้อเหียเลยก็เป๋นปมด้อย หื้อนักล้ำนะ บ่ฮู้จักกำว่ายับยั้งชั่งใจ๋ อันนี้ก็สุรุ่ยสุร่าย ก็จะเป๋นก๋านทำลายลูกเต้าตั๋วเก่าไป ฉะนั้นก็หื้อมันปอดี ลดความอยากตั๋วเก่าลงอะ ญาติโยม ความสุขมันจะเกิดขึ้น และสุดท้ายและท้ายสุด ทุกๆ สิ่งทุกอย่างมันมารวมอยู่ตี้จิตใจ๋เฮา จิตใจ๋ของเฮาเนี่ย หื้อมันดีไว้ก่อนโยม รวมตึงหมดตี้อาตมาอู้วันนี้เนี่ย ถ้าจิตใจ๋ของเฮาเนี่ย มันลดความตุ๊กข์ ลดความยึดมั่นถือมั่นต่างๆ ออกไป เรื่องอาหารก๋านกิ๋นตี้เป๋นเรื่องปากเรื่องต๊อง เฮาก็พิจารณาว่า อ๋อ กิ๋นหื้อมันอยู่ บ่ใจ้อยู่เปื้อกิ๋น อะหยังมีก็กิ๋นไปเต๊อะ น้ำพริกน้ำโพง ผักไม้ไส้เคือ บ้านเฮาสมัยแต่ก่อนเปิ้นยังอยู่ได้ ดึกดำบรรพ์ รุ่นบรรพบุรุษ ป้อแม่ปู่ย่าตายาย คนเฒ่าคนแก่ ก็อยู่ได้ลอ บ่หันเปิ้นจะมีโภชนาการเหมือนเฮาเนี่ย สมัยบ่าเดี่ยวอะหยังบ่ฮู้ อาหารก๋านกิ๋นนัก พิจารณาอย่างอี้ เฮาก็กิ๋นปออยู่ปอกิ๋นของเฮาไป แก๋งผักแก๋งไม้ใส่จิ๊น จิ๊นมันแปงก็เปลี่ยนนั้นเปลี่ยนนี้หื้อมา ก็ปอตี้จะอยู่ได้ ประคับประคองตั๋วเก่าได้ แต่ใจ๋เฮาหื้อมันดีนะ มองหันคุณหันโต้ษสิ่งต่างๆ วันนี้เขามาเดือดมาด่า ก็เรื่องของเขา บ่ต้องไปใส่ใจ๋หาเขา มันเป๋นเรื่องเขา บ่ต้องไปยุ่ง จะไปเอาหูสองหูเนี่ยไปแยงใส่อะหยังก็ตั๋วนะ ก็เรื่องเขา พอบ่ได้มาฟังปุ๊บ บ่าลังมันว่าเฮาตวยก้า ก็ตุ๊กข์แหมละ พออู้อี้ปุ๊บ บางเตื้อบางคนได้ยินน่ะเนาะ เรื่องนี้ของคนอื่น ปะโธ่ บ่เอาไปขยายบ่ได้ บ่ขยายตก เปิ้นฮ้องตกข่าวตกยุค ต้องเอาไปขยายหื้อคนอื่น พอเจ้าของเรื่องเปิ้นฮู้ เปิ้นก็มาด่าหัวนะ จังหัว ก็เป๋นตุ๊กข์กั๋นแหม อย่าไปแส่หาความตุ๊กข์ก็บ่มีประโยชน์โยม ลดความยึดมั่นถือมั่นเรื่องนั้น บ่ต้องเอามาใส่ มันเป๋นขยะในใจ๋เฮา บ่ต้องเอามาใส่ประดับหูเฮา เดี๋ยวก็จะลงสู่ตี้จิตตี้ใจ๋ของเฮา ปลงวาง ลูกเต้าก็ปลงวาง เขาใหญ่ละ โรคภัยไข้เจ็บ ก็จ้างมันเต๊อะ คนเฮาเฒ่าแล้วมันก็มีพ่องนะเนาะ นะ พยายามฮักษาสุขภาพไป ปลงวางหลายๆ อย่าง วางนักๆ ปลงนักๆ ญาติโยม ปลงนักๆ ปลงวางลงติ๊กๆ ติ๊กๆ แล้วความหนักมันก็จะก้อยลดลง ลดลง ความสุขก็จะเพิ่มขึ้น เพิ่มขึ้น ใจ๊ชีวิตในยุคปัจจุบัน ด้วยก๋านฮู้จักปลงวาง ปล่อยวาง เข้าใจ๋ธรรมชาติทุกสิ่งทุกอย่างด้วยความเป๋นจริง มีเกิด มีแก่ มีเจ็บ มีต๋าย มีก๋านเปลี่ยนแปลงพลัดพราก เป๋นธรรมดา วันนี้จ๋น วันหน้าต้องรวยได้นะ วันนี้เฮาอดออม วันหน้าเฮาก็จะต้องมีได้เหมือนกั๋น คนเฮาเนี่ย บ่ใจ้ว่าจะต้องเป๋นอย่างอี้ตลอด ยุคเฮาอาจจะบ่ร่ำบ่รวย แต่ลูกเต้าเฮาอาจจะรวยได้ ดูแลเฮาในยามบั้นป๋ายชีวิตได้ แม้บั้นป๋ายชีวิต ณ วันนี้เฮาอาจจะบ่ร่ำบ่รวย แต่ก็ขอหื้อเฮามีความสุข ใจ๊ชีวิตของเฮามันคุ้มค่า ใจ๊ชีวิตของเฮาหื้อมันอยู่ในสังคมตี้มีความสุขภายใต้ความเดือดฮ้อนอย่างต่างๆ นะ น้ำขุ่นออกไป น้ำใสเข้ามา เปิ้นว่าเรื่องราวอะหยังตี้มันบ่ดี บ่ต้องเอามาใส่ใจ๋ ปล่อยปลงวางมันไป วางติ๊กๆ แล้วใจ๋เฮามันจะสะอาด เหมือนน้ำตี้สะอาดเนี่ยนะ ย่อมชำระความสกปรก ใผมาอู้กับคนตี้ใจ๋สะอาด ใจ๋เย็น ใจ๋ดี ใจ๋บาน คนอื่นก็เหมือนได้น้ำอมฤต มีความสุข มีคนอยากจะคบจะหานะ เพราะฉะนั้นมันเป๋นพลังงานดี เป๋นพลังงานบวก เอาละ ญาติโยมตังหลาย วันนี้อาตมาภาพได้อู้มาแล้วเนาะ ก็เวลาอาจจะน้อย รวบลัดไปหน่อยในเรื่องของสภาวะจิตใจ๋ แต่เจื้อแน่ว่าถ้าโยมเนี่ย ปฏิบัติต๋ามเนี่ยจะมีความสุขตี้เพิ่มขึ้น และตี้สำคัญถ้ามันยังกึ๊ดอยู่ลอ พระคุณเจ้า ตุ๊ลุง อาจ๋ารย์ เฮาจะเยียะใด หื้อโยมปิ๊กมาหาตั๋วเก่า ปิ๊กมาหาตั๋วเก่าอย่างใด เอากำกึ๊ดกำอ่าน เอาสติเนี่ยมาอยู่ตี้ลมหายใจ๋ กำหนดฮู้ตี้ลมหายใจ๋เข้า หายใจ๋ออก เปิ้นฮ้องว่าอานาปานสติ สติกำหนดพิจารณาลมหายใจ๋เข้า หายใจ๋ออก ก็ถ้ามันไปแหมลอ ก็ธรรมดากะโยม มันไปแหมก็เพราะมันบ่ใจ้ของเฮา เฮาก็ต้องฝึกมันน่ะ ฝืนหื้อมันมาอยู่ เฮานึกได้ก็บ่เป๋นหยัง บ่ต้องไปเสียใจ๋ อยู่กับลมหายใจ๋เข้า หายใจ๋ออกเหียพ่องนะ โดยตี้เฮาบ่ต้องแส่จิตแส่ใจ๋ออกไปตังนอก จ๋นนักล้ำไป มีเวลาอยู่ตี้ไหนก็ทำได้ นั่งอย่างน้อยวันละ 5 นาที หรือว่าช่วงไหนตี้ว่างๆ เอาเลย ยิ่งนักกว่านั้นยิ่งดีนะ จะได้สงบ พอสงบแล้วสติมันเกิด สติเกิดปัญญามันเกิด มันจะสว่างไสว จะเข้าใจ๋ทุกสิ่งทุกอย่าง อุปมาเหมือนกับคนตี้ตันผิงเนี่ย มันก็เหมือนกับคนตี้เปิ้นเอาผ้าเอาหยังมาคลุมไว้ มาปกไว้ มันบ่หันหยังสักอย่าง หรือหลับต๋าเนี่ย สนิทก็บ่หันหยังสักอย่าง แต่ก๋านตี้เฮามีสติ เฮาตี้มีปัญญาเนี่ย สว่างไสวก็เหมือนเฮาขึ้นไปอยู่ตี้สูงๆ บนตึกราตี้สูงๆ เฮาจะหันรอบทิศหมด ทุกสิ่งทุกอย่าง เฮาจะหันว่าตี้ไหนอยู่ตังใดทิศไหน เหมือนกับเส้นทางชีวิตของคนเฮา ถ้าเฮามีสติตั้งมั่นและปัญญาเกิด มันจะหันตางแก้ทุกสิ่งทุกอย่างตี้เกิดขึ้น บ่ว่าเรื่องโรคภัยไข้เจ็บ เรื่องปากต๊อง บ่ว่าจะเป๋นเรื่องของป้อแม่ลูกเต้าเหล่าหลาน เรื่องหนี้สิน เรื่องภรรยาสามี ปัญหาเรื่องอื่นใด ก๋านหน้าตี้ก๋านงานมันจะสว่างไสว ถ้าเฮามีสติและเกิดปัญญาขึ้น อันนี้ก็ขอฝากหื้อศรัทธาญาติโยมทุกๆ ท่านในวันนี้ตวยเน่อ ทำอย่างใดหื้อมีความสุขอยู่กับปัจจุบันเนาะ อ้าว 064 092 0919 064 092 0919 โทรเข้ามากั๋นได้เน่อ ญาติโยมสาธุชน เหลือเวลาประมาณเนี่ยสัก 15 นาทีเนาะ อันนี้ก็ฮับสายญาติโยมสาธุชนโทรเข้ามากั๋นในช่วงเวลาดังกล่าวได้เน่อ ปี้น้องคณะศรัทธาตังละปูนนะ คุณยอง อยู่ตังใดเนี่ยก็โทรเข้ามาได้เน่อ ปี้น้องคุณยองตังหลายนะ อันนี้อู้จ๋ากั๋นได้ โทรเข้ามากั๋นในรายก๋าน 064 092 0919 โทรกั๋นเข้ามาได้เน่อ ปี้น้องศรัทธาญาติโยมก็ยังรอฮับสายโทรศัพท์จากสาธุชนญาติโยมด้วยความปิติยินดีใจ๋เนาะ อันนี้ก็ขออนุโมทนากับสาธุชนญาติโยมทุกๆ ท่าน สำหรับช่วงนี้เป๋นช่วงตี้อากาศเปลี่ยนแปลง นะ สาธุชนญาติโยมก็หื้อดูแลสุขภาพตวยเน่อ ฝนตกพ่อง ฮ้อนพ่อง บ่าเดี่ยวนี้ฮ้อนอวมแหมละ อยู่ในห้องนี่นะ ออกรายก๋านอยู่ แล้วออกไปตังนอกหนาวอย่างเงี้ย ต้องระวังสุขภาพตวยเน่อโยมเน่อ 9948 เปิ้นโทรเข้ามา ขออนุญาตฮับสาย เจริญปอน กราบไหว้สาพระอาจารย์เจ้า อ้อ เป๋นรายแรกเนาะ วันนี้ได้ปะเสา วันนี้ไปกาดเจ้า ฝนตกหนักก่อเจ้า พระอาจารย์ โอ้ มันสัตหามาบะ มาบะ หนักล้ำหนักเหลือเนี่ย เจ้า มันผิดฤดูกาลเนาะ แม่น พระอาจารย์เนาะ แม่น แม่น หน้าหนาวฝนตกนี่นะเจ้า น่ะ มันเปลี่ยนไปหมดอะ เปลี่ยนไปหื้อหมดอะ เจ้า แต่เถิงอย่างใด สิ่งแวดล้อมเปลี่ยน ใช่ เจ้า เถิงอย่างใดก็สิ่งแวดล้อมมันจะเปลี่ยนแปลงไป แต่ก็ขอหื้อจิตใจ๋ของเฮาเนี่ยมันไปหื้อมันลุ่มๆ ดอนๆ ล้ำเนาะ พยายามมีสติ เจ้า ประคับประคอง เจ้า จิตใจ๋ผ่องใส อยู่กับสติเจ้า พระอาจารย์ ถ้าเฮามีสติแล้วทุกอย่างมันก็สำเร็จลุล่วงไปโดยดีเจ้า แม่น ทุกวันเนี่ยโยม ถ้าขาดสติแล้วทุก เจ้า กู้วันเนี่ยคนเฮาเนี่ยมันขาดสติกั๋น พอขาดสติแล้วมันก็เป๋นไปหลายอย่างหลายปายเนาะ เจ้า เป๋นเหตุทำหื้อเกิดความเดือดร้อน ความตุ๊กข์ เจ้า ถ้าเฮามีสติในก๋านดำรงชีพแล้วเฮาก็ เฮามีน้อย เฮาก็จ่ายน้อยเนาะ บ่ต้องไป แม่น ฟุ่มเฟือยมันนัก ยิ่งเศรษฐกิจเดี๋ยวนี้ซ้ำฮ้ายเจ้า พระอาจารย์ เฮาต้องรัดตั๋วแต๊ๆ เลยเจ้า ตังนอกนี่ลำบากกั๋นนักก่อโยม ก็ลำบากกั๋นอยู่เจ้า ยิ่งเดี๋ยวนี้อะหยังราคาข้าวของอะหยังก็ขึ้นวุบๆ วับๆ เจ้า โอ้ บางทีเฮาปรับตั๋วบ่ตันเนาะ เออ แม่น เฮาก็ เฮาจะปรับตั๋วหนักก็บ่ได้ เฮาก็พอดูมันไปก่อน เดี๋ยวเฮาก็ปรับตั๋วคนเดียวเจ้า พระอาจารย์ ใจ้ ใจ้ ต้องมีสติกับมันเนาะ บ่ เจ้า ฟุ่มเฟือยกับมัน ทุกอย่างต้อง เจ้า สาธุอนุโมทนา พระอาจารย์ ถ้าเฮายิ่งไปทุกข์ร้อนกับมันนักนี่นะ มันจะทำหื้อเฮาเครียด เครียดแล้วก็จะขาดสติเจ้า ถ้ายิ่งเดี๋ยวไปทำร้ายตั๋วเก่า ถือว่า เอ๊ะ ป๊นไปจากความตุ๊กข์ในชาตินี้ แต่กลับหาฮู้ไหมว่า เวลาเฮาทำร้ายตั๋วเก่านี่ เรียกว่าฆ่าตั๋วต๋ายนะ อี้เฮาจะยิ่งทุกข์นักก็จะ เจ้า เฮา แม่น ฮู้ว่าเฮาจะไปตางใดเนาะ ยิ่งเฮาฆ่าตั๋วต๋ายในความตุ๊กข์ ความเศร้าหมองอี้ ยิ่งเฮาทำหื้อเฮาไปสู่ทุกขติในอบายภูมินักขึ้น ตะอั้นเจ้า แม่นเนาะ ถึงว่าเศษกรรมมันจะมีนักเจ้า เฮาทำน้อยเดียวเนาะ แม่น อกุศลอย่างเดียวน้อยเดียว แต่ผลกรรมนี่เฮาจะได้ฮับหนักหนาสาหัสเด้อเจ้า พระอาจารย์ เพราะฉะนั้นก็ต้องมีสติเนาะ อ่ะ อนุโมทนาสาธุตวยเน่อตี้ได้โทรเข้ามาเนาะ สาธุ กราบไหว้สาเจ้า เจริญปอน ก็ก๋านใจ๊ชีวิตประจ๋ำวันเนาะ ของหมู่เฮาเนาะ ปี้น้องศรัทธาญาติโยม หื้อมีสติเถิงพร้อมนะ ก้อยตี้จะแก้ไขปัญหา ประหยัดกั๋นไปต๋ามเหตุต๋ามปัจจัยต่างๆ อันนี้อาตมาก็เข้าใจ๋นะ สังเกตถ้าเวลาฮ้านก๊าต่างๆ บ่าเดี่ยวนี้ราคามันขึ้น ถ้าขึ้นเฮาก็จ่ม มีขึ้นกู้อย่าง บ่มีขึ้นอย่างเดียวคือก้าแฮงนะ แฮงงานว่าอี้นะ จ่มกั๋น เป๋นตี้ดูศรัทธาญาติโยมเนาะ ต้องประหยัดอดออมกั๋นขนาดตวยนะ ก็มีผลนะฮะ มีผลหลายๆ สิ่งหลายอย่างรวมกั๋นตวย แต่บางฮ้านก๊าก็มีความฉลาด เฉลียวฉลาดอยู่พอสมควรนะ อย่างยกตั๋วอย่างแม่ก๊าป้อก๊าบางทีเนี่ยเปิ้นบ่ขึ้นราคานะ ก็ฟังดูดีอยู่ แต่อย่าไปลืมญาติโยมเปิ้นลดปริมาณเน่อ อย่างแก๋งถุงนึ่งนะ แก๋งถุงนึ่งเฮาเกยได้หม้ออี้ ตกแหมวันนึ่งมามันอาจจะได้น้อยกว่านั้นแหมน้อย แต่ราคาเต้าเดิมเฮาก็อาจจะบ่จ่ม แต่ถ้าเฮาบ่สังเกตนะ เนี่ย มันแตกต่างกั๋นเยอะ มันมีอะหยังก็ แฮมเบอร์เกอร์อีกอะฮะ แฮมเบอร์เกอร์ ตังในมันเป๋นเนื้อหมูอะเนาะ แฮมเบอร์เกอร์หมูอีกก็ แต่ก่อนนี่มันมีแฮมเบอร์เกอร์มันมีเนื้อหมูอยู่ บ่าเดี่ยวนี้มันมีก้าแฮมเบอร์เกอร์ เนื้อหมูหายไปแล้ว หมูแป้ง เนี่ย มันก็มีไปเหียหมดกู้อย่าง ญาติโยม ราคาเต้าเดิมมันแต่ อ้าว โทรกั๋นเข้ามาตะกี้หลุดสายไป ต้องขออภัย บ่ได้ฮับสาย 064 092 0919 กดใหม่ จดใหม่เน่อ 064 092 0919 7631 เจริญปอนคุณโยม อ้าว แม่หลวงฟังอยู่เน่อ เออ แม่หลวง ฝนตกเหรอ เออ ฝนตก ยังบ่ได้ตกลง ยังบ่ลุก ลุกตื่น ตื่น ได้ยินอาจ๋ารย์หน่อยตื่นแล้ว อ๋อ ไป เดี๋ยวนี้เนี่ย ไปอัน ไปปลุกไปฮ้อง แม่หลวงตื่นอีกแล้วเนาะ ลุก ลุก ลุกหลาตึงวันนะ มันคนเดียวเนาะ แข้งขาก็บ่ค่อยดี เออ บ่ปิ้นสังอ้อ ลุกได้ต๋ามตี้เฮาตะลุกเน่อ แข้งขาก็บ่ดี ตะไปห้าวเน่อ เจ้า เจ้า ก็จะได้วันนี้โทรเข้ามาได้ฟังรายก๋านกึ่งนึ่งกะ อย่างหื้อ เออ ฟัง ลองฟังอาจ๋ารย์เปิ้นก็ โอ้ อาทิตย์หน้านี้ หมอนัดค่ะหมอ หมอนัดกะ หมอนัดไปไหน เยี่ยมสัง หมอนัดเลย จะไปไหน ไปเจ๊า ไปเจ๊า ไปเอาคิวก่อน มันคนนักเนาะ แม่น เอ๊ะ แต่เหมือนนึ่งว่าเปิ้นคนอายุ 70-80 เปิ้นคนเดียวนี่ แม่หลวงคนเดียวไปกะ ฮัลโหล แม่หลวง โอ้ ดับไปแล้ว โทรมาใหม่เน่อแม่หลวงเน่อ ขออัน ขอสุมาตวย มันดับไปแล้ว อย่างอั้น 2526 เนาะ เจริญปอนโยม เจ้า สวัสดีเจ้า อาจ๋ารย์เจ้า เจริญปอน โทรจากตางใดโยม อ๋อ จากสันทรายเจ้า สันทรายเนาะ สันทรายแห่งนี้มีความรัก อี้เนาะ จ้ะ ความรัก ความรักอย่างเมตตาเนาะ สันทรายนี่ลงตางใดจ๊ะโยม อ๋อ ลงตางสันทรายหลวงเนี่ยเจ้า สันทรายหลวงเนาะ ปี้น้องสันทรายหลวง ฝนตกกะจ๊ะตางปู๊นแน่ เจ้า ตกเจ้า ตกตั้งแต่ 4 โมงเลย โอ้ เจ้า อาตมานี่ตี 3 บ่าลังว่าลุกตางอันละปูนนี่ไปเหรอกะ มันมาตางใต้แต๊ เจ้า อยากจะถามอาจ๋ารย์เนี่ยนะเจ้า ว่า ว่าเวลามีคนบอกว่าเวลาเปิ้นมากุมข้าวใส่ เอาสตางค์ใส่บาตรนี่เป๋นบาปอี้กะเจ้า อ๋อ คืออี้โยม มันอัน มันมีคลิปออกมาเนาะ หรือว่าอาจจะเป๋นเรื่องของตี้เปิ้นเผยแพร่กั๋นออกไปเนาะ อัน เจ้า มันมองได้สองมุมโยม มันมองได้สองมุม ถ้าว่าต๋ามพระไตรปิฎกแต๊ๆ เนี่ย ต๋ามพระไตรปิฎกแต๊ๆ สมัยยุคสมัยของพระพุทธเจ้านี่เปิ้น พระสงฆ์องค์เจ้าเปิ้นบ่ได้ใจ๊เงินใจ๊ทองลักษณะนี้เนาะ แม้แต่พระพุทธเจ้าเนี่ย เปิ้นก็ยังปฏิเสธบ่หื้อภิกษุสงฆ์เนี่ยได้ก๋ำสตางค์ เปิ้นเถิงมีศีลอยู่ข้อนึ่งสำหรับสามเณรน่ะ ศีลของตุ๊เจ้าก็มี ถ้าเณรจับเงินทองและรูปิยะนะ ก็จะเป๋นศีลข้อ 10 ตี้เปิ้นปรับเนาะ แล้วก็ถ้าเป๋นตุ๊เจ้านะ ภิกษุรับซึ่งเงินทองและรูปิยะนะ จะฮับก็ดี หื้อคนอื่นฮับไว้ก็ดี ภิกษุนั้นต้องอาบัตินิสสัคคิยปาจิตตีย์ คือหมายความว่าฮับแล้วต้องสละคืน แล้วเถิงปลงอาบัติจะป๊นอี้นะ ทีนี้ เจ้า อันนี้คืออดีตตี้ผ่านมาเนาะ แต่ปัจจุบันเนี่ยมันแตกต่างออกไปโยม พระสงฆ์องค์เจ้าเนี่ยจะต้องใจ๊ต้องจ่ายต้องอะหยัง หลายสิ่งหลายอย่าง ซึ่งอาตมาเกยเตสน์เรื่องนี้ไว้นะฮะ เกยเตสน์เกยบรรยายไว้ ลองไปค้นในยูทูบฟังผ่อ ก็ก่ำลังจะบอกสั้นๆ ว่ายุคสมัยมันต่างกั๋นออกไป ถ้าหากว่าตังบ้านตังเมืองเนี่ย เปิ้นมีก๋านจัดระเบียบกั๋นนะ โดยตี้พระสงฆ์องค์เจ้าเนี่ย มีกฎเกณฑ์ข้อตกลงร่วมกั๋นบอกว่า ถ้าพระสงฆ์องค์เจ้าเนี่ย เปิ้นต้องก๋านอะหยังนะ โยมถวายอย่างตี้เปิ้นต้องก๋านได้ เปิ้นต้องก๋านก้าน้ำก้าไฟ ก็ขอหื้อมีองค์กรมาชำระหื้อเปิ้นเป๋นฟรีอี้เลยเนาะ องค์การไฟฟ้าบ่เอาสตางค์ก้าวัดอะ ฟรีเลยอี้นะ ก้าโทรศัพท์ก็ฟรี อินเทอร์เน็ตก็ฟรี พระเณรจะต้องเฮียนหนังสือ ซื้อเครื่องคอมพิวเตอร์ถวายเปิ้นฟรีเลยอะ ขึ้นก้ารถก้ารางไปไหนก็ฟรี ก้าน้ำมันก็ฟรี จะฉันกาแฟ จะกิ๋นข้าวภัตตาหารระหว่างตี้เดินทางลงไปแล้ว เข้าร้านฟรีหมด เข้าเซเว่นฟรี ตุ๊เจ้าบ่ต้องก๋ำตางค์ละโยม เนาะ ถูกก่อ เจ้า เออ ถูกเนาะ เจ้า เออ เพราะฉะนั้นอาตมาจะบ่ตอบตรงๆ ตี้โยมว่า เออ ใส่บาตรแล้วจะต้องได้บุญ ผิดก่อหรือไม่อย่างใด แต่หื้อโยมพิจารณาเอาตรงนี้ก็แล้วกั๋นเนาะโยมเนาะ เจ้า เพราะว่าเวลามันสั้นเนาะโยมเนาะ เจ้า ไหว้สาเจ้า เจริญปอนเน้อ สาธุ สาธุ อาตมาต้องขออภัยโยมตวยเน่อ ตี้อันตอบคำถามแล้วมันบ่ได้ เป๋นประเด็นตี้ชอบมากนะฮะ เป๋นประเด็นตี้ดีมากๆ เลยตี้ได้ถามว่า เอาเงินเอาสตางค์เนี่ยใส่บาตรหื้อตุ๊เจ้าพระเณรแล้วเนี่ย บ่ได้บุญแม่นก่อเอ้ยนะ อันนี้โยม ถ้าโยมย้อนไปลองผ่อในยูทูบตี้อาตมาเกยบรรยายไว้ ก็ไปได้ แต่ถ้าว่าบ่ฮู้ว่าเป๋นอันไหนก็โยมก็พิจารณาเอา อย่างตี้อาตมาอู้กว้างๆ เพราะว่าเวลามันบ่ปอเนาะ ถ้าอู้เถิงธรรมวินัยเนี่ย มันเป๋นเรื่องตี้แม่นกะ เพราะเฮาต้องยอมฮับว่ามันเป๋นเรื่องตี้ผิด แต่จะฮับไว้ก็ดี จะหื้อคนอื่นฮับไว้ก็ดี ก็ต้องเป๋นอาบัตินิสสัคคิยปาจิตตีย์ อาบัติตี้ปลงได้ แต่ว่าต้องสละคืนก่อนนี่นะ อันนี้เป๋นอาบัติตี้พุทธเจ้าทรงตรัสไว้แต๊เลย สามเณรก็ต้องปรับนะ เถิงจะป๊นจากตั๋วนี้ ศีลก็บริสุทธิ์ขึ้น แต่ว่ามันก็อย่างตี้บอกอะ สังคมตุ๊เจ้าปัจจุบันเนี่ยมันเปลี่ยนไปแล้วโยม แล้วอาตมาก็บ่ฮู้แหมว่าเปิ้นเริ่มใจ๊ตางกั๋นเมื่อใด ตุ๊เจ้าเฮายุคไหนอะ อาตมาก็ไปค้นหาก็บ่ปะนะ ว่าจาใดเปิ้นเถิงมีก๋านจับเงินจับทองกั๋นมาตั้งแต่เมื่อใดแล้ว แล้วก็บ่ฮู้ว่ามันเริ่มต้นมาเมื่อใด ตี้สังคมเปิ้นก็ยอมฮับอยู่นะ และก็มันก็เป๋นสิ่งตี้ง่าย ตี้พระสงฆ์องค์เจ้าจะใจ๊แลกเปลี่ยน ครูบาอาจ๋ารย์วัดป่าบางต๋นก็บอกว่าจะไปกึ๊ดว่ามันเป๋นสตางค์ หื้อเกิดว่าเป๋นใบเบิกทางนะ หื้อกึ๊ดอย่างนี้ แล้วเฮาจะไปลุ่มไปหลงกับมัน ถ้าลุ่มกับหลงกับมันล้ำนะ ก็จะหย่อนยานเกินไปนะ เปิ้นฮ้องว่าความอยากมันจะเกิดขึ้นก็เพิ่มพูนกิเลสตัณหา แต่ถ้าหากว่าบ่ใจ๊มันเหียเลย เออ ไปไหนมาไหนก็บ่ได้ อันนี้ก็ตึงล้ำไป นั่นมันขึ้นอยู่กับบ้านกับเมืองกับคณะสงฆ์นะ ว่าเปิ้นจะตกลงอย่างใดพ่อง ถ้าเปิ้นหื้อก๋านยอมฮับก็โอเค แต่เปิ้นบ่หื้อก๋านยอมฮับก็ต้องว่ากั๋นแหมกำนึ่งว่าจะแก้ปัญหาหื้อตุ๊เจ้าพระเณรเฮาอย่างใด อันนี้มันเป๋นเรื่องตี้ใหญ่นะ บ่ใจ้ว่าเรื่องน้อยๆ เนาะ เป๋นกำถามตี้ดีมาก ญาติโยมตังหลาย อันนั้นก็ฝากหื้อญาติโยมไว้ตวยเน่อ อันนี้บ่มีโอกาสในก๋านตอบ ถ้าเปิ้นมีประเด็นก๋านอู้กั๋นเนี่ยนะ สัมมนาขึ้นก็ได้อย่างม่วนไปอย่างได้ 6338 เนาะ เจริญปอนโยม เจ้า นมัสการเจ้า โอ้ ดีเจ เจริญพรคุณโยม ค่ะ พิสมัย ถ้าบ่เอาสตางค์ ถ้าบ่เอาสตางค์ไว้เนี่ย ก็คงต้องใจ๊เดินแล้วก่ะ ก็นั่นเนาะ อาตมาก็ว่านะ เออ เยียะใดไป เกิดว่าเฮาจะไปอะ เฮาเยียะใดไป ไปตี้หื้อเฮาไปบ่ได้อะ อ้าว อย่างคนจาวบ้าน เปิ้นขึ้นรถไปได้ พระเณรบ่ได้ก๋ำสตางค์ จะซื้ออะหยังก็บ่ได้อะ แม่น ก็เปิ้นบ่ใส่บาตรหื้อก็บ่ได้อะ อ้าว เนาะ ก็อินดูพระเณร ก็กึ๊ด เฮากึ๊ดแหมว่าตี้เปิ้นเอาถวายหื้อก็ถือว่าเป๋นทุนก๋านศึกษาเหีย ก็ง่ายกว่าเนาะ พระสงฆ์องค์เจ้าอย่างหมู่เฮา ทุนก๋านศึกษาแหมเนาะ เนี่ย แม่น เปิ้นก็บ่ใจ้ว่าไปเซาะคนเดียวได้เนาะ นั่นน่ะ ลำบากเหมือนกั๋นนะ เขาก็ต้องกึ๊ดต่างเหมือนกั๋นเนาะ แม่นละ ความเห็นคนเฮามันต่างกั๋นไปดะ อ่ะ เข้าใจ๋ในความฮู้สึกจัดดีนะ ขอบคุณจัดนักคุณโยมพิสมัยตี้โทรมาเนาะ เจ้า อันอาตมา อาตมาต้อง อ๋อ อาตมาต้องขออนุโมทนาขอบคุณเน่อกับคุณโยมพิสมัย ดีเจ นะ ตี้ได้แชร์เนาะ ก๋านเตสน์ก๋านบรรยายของพระสงฆ์องค์เจ้า รวมเถิงของอาตมาออกไปตวย ตึงเฟซบุ๊ก ตึงไลน์ ตึงอย่างต่างๆ ขออนุโมทนาตวยเน่อคุณโยมเน่อ เจ้า สาธุ ขอบคุณเจ้า สาธุ อนุโมทนา เจ้า เจริญปอน เออ อันนี้ก็ขอบคุณตังดีเจเปิ้นเนาะ โทรมา เรื่องเหล่านี้นะฮะ ก็อยากอู้กับญาติโยมนั่นน่ะ แต่ก็เวลาน้อยเหลือเกินเนาะ มันเป๋นเรื่องราวตี้น่ากึ๊ดตี้ว่า เออ ถ้าอั้นตุ๊เจ้าพระเณรก็ไปไหนบ่ได้ แต่คนตี้เปิ้นอ้างเถิงนะ เปิ้นก็บอกว่าอ้างเพื่อฮักษาพระธรรมวินัย ก็เป๋นตี้น่าอนุโมทนาเหมือนกั๋นนะ ก็เป๋นแหมมุมมองนึ่งเนาะ ตี้อาตมาว่าเป๋นสิ่งตี้เฮาก็ควรตี้จะฮักษาพระธรรมวินัย บ่ควรตี้จะทำลาย แต่ขณะเดียวกั๋น ก๋านใจ๊ชีวิตประจ๋ำวันของพระสงฆ์องค์เจ้าก็เป๋นสิ่งตี้สำคัญแหม จะเยียะจาใดน้อ หื้อก๋านฮักษาพระธรรมวินัยของพระพุทธเจ้า กับก๋านตี้ดำรงอยู่ชีวิตของพระสงฆ์องค์เจ้าเนี่ย หื้อมันสอดคล้องไปตวยกั๋นได้ เป๋นแนวทางเดียวกั๋นได้ จะต้องปิ๊กมาอู้กั๋นก่อว่าจะเยียะจาใดกับเรื่องราวเหล่านี้นะ อันนี้อาตมาอู้เป๋นก๋างๆ เนาะ บ่ได้เข้าข้างว่าต้องทำลาย หรือว่าอนุรักษ์ในคำสอนพุทธเจ้า หรือว่าจะต้องมาจับเงินจับทองอย่างเงี้ย มันเป๋นเรื่องตี้เฮาจะต้องนึกเถิงเรื่องราวเหล่านี้ แล้วพระสงฆ์องค์เณรหื้อแนวคิดอย่างนึ่งว่า บ่ต้องกั๋วเปิ้นจะรวยอะนะ บางต๋นเนี่ยลุกจากดอยปู๊นมาเกิน บ้านเปิ้นบ่มี เปิ้นก็เถิงต้องมาอยู่กับเฮาตังเพเนาะ ลงมาอยู่ตังลุ่มนะ มาอยู่อาศัยวัดวาอารามฮ่ำเฮียน เพื่อเปิ้นจะได้จบก๋านศึกษา และจะไปพัฒนาบ้านเปิ้นนะ ตังบนดอยก็ดี หลายหน้าข้ามประเทศไปก็ดีเนี่ย ได้ดิบได้ดีหลายต๋น บางต๋นบางองค์สิกไปแล้ว สิกขาลาเพศไปแล้วเนี่ย ไปเป๋นระดับผู้ว่า ไปเป๋นระดับผู้นำชุมชน ไปเป๋น สส สจ สท อะหยังแหมนัก มีคุณค่าต่อสังคมนะ อันนี้แหละญาติโยม อาตมาอยากจะหื้อแนวคิดไว้ และแหมอย่างนิดนึ่งก่อนจะจบ ขอเวลาน้อยนึ่ง ท่านพระครูสมุวิสุวัฒน์ คือว่าบ่าเดี่ยวนี้พระพุทธศาสนาของเฮาเนี่ย เฮาจะต้องฮักกั๋น แปงกั๋นเป๋นน้ำนึ่งใจ๋เดียวร่วมกั๋นไป อะหยังก็ต๋ามเนี่ย ตี้เป๋นประเด็นเรื่องของเงินของทอง ยกตั๋วอย่างเรื่องนี้เนาะ ก็ต้องก้อยๆ อู้ก้อยจ๋า ก้อยหันอกหันใจ๋ซึ่งกั๋นและกั๋นนะ แล้วก็เป๋นมัชฌิมาปฏิปทาตางสายกลาง เพราะว่าถ้าเฮามาผิดหัวกั๋น ทะเลาะกั๋นเนี่ย มันก็บ่ต่างจากก๋านตี้เฮาเป๋นไก่ตี้ไปอยู่ในโขงอะ ไปอยู่ในเล้าตี้เปิ้นรอวันตี้จะยับไปฆ่า โดยเฮาไปอยู่ในโขงในเล้านะ ก็มาจิกมาตี๋นะ เพื่อแสดงความเป๋นใหญ่มีพลังอะหยังกั๋นต่างๆ สุดท้ายเปิ้นก็ยับเฮาไปฆ่าหมด แตนตี้จะหาวิธีออกนะ ฝากไว้หื้อกึ๊ด เพื่อพระพุทธศาสนาของหมู่เฮาทุกๆ ท่านทุกคน สำหรับวันนี้อาตมาขอนำเอารายการปิ๊กปอกไปก่อนเนาะ ขอความผาสุกวิหารธรรมบังเกิดแด่พุทธบริษัทสี่ของเฮา และพระพุทธศาสนา ทุกๆ สิ่งทุกอย่างตี้กล่าวมาบ่ถูกบ่ถ่อง สุมาครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าพระรัตนตรัย สำหรับวันนี้ขอให้ทุกท่านได้มีความสุขความเจริญ และอายุมั่นแก่นยืนยาวทุกท่านทุกคนด้วยเทอญ Namo ratnatraya.